పోతా ఉన్నారు, పక్క దేశాలకు కూడా పోయే పరిస్థితిలో ఇవాళ మన పిల్లలు ఉన్నారు. ఈ పిల్లలకు మంచి జరగాలి అంటే, ఈ పిల్లలకు న్యాయం జరగాలి అంటే మనకు రాష్ట్రాన్ని విడగొట్టేటప్పుడు మనకేదైతే హామీ ఇచ్చారో ఆ ప్రత్యేక హోదా అన్నది మనం సాధించగలిగితేనే మన పిల్లలకు మనం న్యాయం చేసిన వాళ్ళం అవుతాము అని చెప్పి నేను మీ అందరికీ కూడా చెప్తా ఉన్నా. ఇవాళ నేను మీ అందరికీ కూడా చెప్తా ఉన్నా, ఇవాళ కేంద్రంలో పరిస్థితి మీరు చూస్తూ ఉన్నారు. కేంద్రంలో ఎన్నికలు అయిపోయిన తర్వాత ఎవరు ప్రధానమంత్రి అవుతాడో ఎవరికీ తెలియదు. మోడీ కావచ్చు, రాహుల్ కావచ్చు, లేకపోతే ఇంకొకరో ఎవరైనా కూడా కావచ్చు. కానీ నేను ఒకటే మీ అందరి సమక్షంలో ఒకటే చెప్తా ఉన్నా, ఎవరైనా ప్రధానమంత్రి కావచ్చు, కానివ్వండి, మాకేమీ అభ్యంతరం లేదు. కానీ నేను ఒకటే అడుగుతా ఉన్నా, ఎవరైనా కానివ్వండి, ప్రత్యేక హోదా కోసం సంతకం పెట్టిన తర్వాతనే మేము మద్దతు ఇస్తాము అని చెప్పి ప్రతి ఒక్కరికి కూడా చెప్తా ఉన్నా. ప్రత్యేక హోదా కోసం నేను ఈ అడుగులు వేయకపోతే మనకు ప్రత్యేక హోదా ఎప్పటికీ కూడా రాదు. ప్రత్యేక హోదా రావాలి, మన పిల్లలు చదువుకున్న పిల్లలకు మనకు ఉద్యోగాలు రావాలి. ఆ ప్రత్యేక హోదా వస్తేనే పరిశ్రమలు వస్తాయి, ఆ ప్రత్యేక హోదా వస్తేనే ఫ్యాక్టరీలు వస్తాయి, హోటళ్ళు వస్తాయి, హాస్పిటళ్ళు వస్తాయి, ఐటీ వస్తుంది. ఎందుకనంటే ఇన్కమ్ ట్యాక్స్ కట్టాల్సిన పనుల, ఎందుకంటే జిఎస్టీ కట్టాల్సిన పనుల. ఆ ప్రత్యేక హోదా వస్తేనే ప్రతి జిల్లా ఒక హైదరాబాద్ అవుతుంది అన్న సంగతి మీ అందరి సమక్షంలో చెప్తా ఉన్నా. కాబట్టి నేను ఎప్పుడూ కూడా ఎవరిని కూడా మోసం చేసే అలవాటు నాకు ఎప్పటికీ కూడా లేదు. కాబట్టి నేను మీ అందరికీ ఒకటే చెప్తా ఉన్నా, మీ అందరికీ కూడా ఒకటే చెప్తా ఉన్నా, ప్రతి మైనారిటీ సోదరుడికి కూడా నేను ఇవాళ మాటిచ్చి చెప్తా ఉన్నా, మీ అందరికీ నేను ఒకటే చెప్తా ఉన్నా, ఎవరన్నా ప్రధానమంత్రి కానివ్వండి, రాష్ట్రంలో మాత్రం మీ బిడ్డ ముఖ్యమంత్రి స్థానంలో ఉన్నాడు అన్నది మాత్రం మర్చిపోవద్దని చెప్తా ఉన్నా. ఎవరైనా కూడా మొట్టమొదట నా గుండానే పోవాలి అన్న సంగతి మీ అందరికీ కూడా నేను ఇవాళ మాటిస్తా ఉన్నా. ప్రత్యేక హోదాను తెచ్చుకోవాలి కాబట్టి ఎవరైనా పర్వాలేదు అని చెప్పి ఒక నినాదం తీసుకున్నామన్న సంగతి మీరందరూ కూడా అర్థం చేసుకోవాలని చెప్పి సవినయంగా చేతులు జోడించి పేరు పేరున ప్రార్థిస్తా ఉన్నాను. ఈ చెడిపోయిన వ్యవస్థలోకి మార్పు రావాలి, ఈ చెడిపోయిన ఈ వ్యవస్థలోకి నిజాయితీ రావాలి, ఈ చెడిపోయిన ఈ